รียน เพื่อจะช่วยเหลือประคับประคองโรงเรียน เพื่อหื้อลูกหื้อหลานในโรงเรียนบ้านทุ่งโป่ง ซึ่งอาตมาอุปถัมภ์อยู่นั้น ได้ทำก๋านเรียนก๋านสอน อย่างในคราวครั้งนี้ นอกจากเฮาจะได้หล่อเตียนตวยกั๋นแล้ว วัตถุประสงค์รองลงมาก็คือเป๋นก๋านระดมทุน ก็ได้อู้ได้จ๋ากับครูบาอาจ๋ารย์ของตางโรงเรียนว่า เฮาก็จะต้อง ตางตุ๊ลุงได้ทำหน้าตี้ตรงนี้ หาทุนสนับสนุน ก็ขอหื้อตางโรงเรียนได้สนใจ๋ใส่ใจ๋ดูแลลูกหลานหื้อดี ซึ่งเต้าตี้ผ่านมาอาตมาก็ภูมิใจ๋ศรัทธาญาติโยม เพราะว่ารักษาก๋านผู้อำนวยก๋านโรงเรียน ซึ่งเป๋นเด็กตี้ อู้เถิงว่าบ่ได้ผ่านอบรมหลักสูตรผู้บริหารมา แต่สามารถบริหารดูแลโรงเรียน ดูแล ก็ได้อู้ได้จ๋ากับครูบาอาจ๋ารย์ของตางโรงเรียนว่า โรงเรียนตี้ตางตุ๊ลุงได้ทำหน้าตี้ตรงนี้ หาทุนสนับสนุน ก็ขอหื้อตางโรงเรียนได้สนใจ๋ใส่ใจ๋ดูแลลูกหลานหื้อดี ซึ่งเต้าตี้ผ่านมาอาตมาก็ภูมิใจ๋ศรัทธาญาติโยม เด็กๆ ได้มีความสุขในโรงเรียน ตลอดเถิงก๋านเฮียนก๋านสอนกิจกรรมต่างๆ ได้ดี ทำได้ดีตั้งแต่สามารถ ก็เลยมีความสุขตี้ว่าได้อู้ได้จ๋ากับครูบาอาจ๋ารย์ของตางโรงเรียนว่า ได้หาลูกหลานทำอย่างดี ก็ขาดปัจจัยในก๋านจ้างครูอยู่ พอประมาณ ส่งความสุขนี้ผ่านไปเถิงศรัทธาญาติโยมตี้ฟังรายก๋านนี้ว่า ณ ขณะนี้โรงเรียนบ้านทุ่งโป่งนี้มีครูบาอาจ๋ารย์ มีลูกหลานตี้สอนอยู่นั้น มีความตั้งใจ๋ทำอย่างเต็มตี้ วันตี้ 15 กรกฎานั้นเปิ้นก็จะได้เป๋นเจ้าภาพต้อนฮับอี่ป้ออี่แม่ตังหลายตี้จะไปร่วมงาน ไปหล่อเตียนตี้วัดทุ่งโป่ง ตี้โรงเรียนบ้านทุ่งโป่ง ก็จะได้ไปฮู้ไปหันว่าโรงเรียนบ้านทุ่งโป่งเป๋นอย่างใด อาคารสถานตี้เป๋นอย่างใด ลูกเด็กเล็กแดง ลูกๆ หลานๆ ตี้โรงเรียนทุ่งโป่งเป๋นอย่างใดเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย เจริญปอนอี่แม่ โอ้ มันฟังบ่ได้เลย อันนั้นเป๋นสองสามเสียงซ้อนกัน เบิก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  โอ้ เบิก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  เป๋นอย่างใดบ่ฮู้เนาะ แก้ไขตางใดดี เฮาบ่ฮู้จะแก้ไขอย่างใดเน่อ เฮาก็อู้ไป เสียงซ้อนกันอยู่หั่นน่ะ เฮาก็อู้ไปอย่างเอี้ยเนาะ สาธุ อาจ๋ารย์จ๋ำเริญนะ เปิ้นถ้าจะฟังอยู่ก็แม่นเนาะ เดี๋ยวเปิ้นก็แก้เนาะ ปางเบิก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 ซ้อนกั๋นหั้นสองสามเสียงว่าอั้นเนาะ บางครั้งเรื่องของเทคนิคก็ มันก็มีปัญหา เนื่องจากว่าเฮาจัดรายก๋านแบบนี้ ตางผู้ควบคุมปุ้นเนาะ เปิ้นก็อาจเชื่อมสัญญาณ อาจจะมีปัญหาในก๋านเชื่อมสัญญาณตางปุ้นเนาะ ก็ว่ากั๋นไปเนาะ ขอฟังตางลำปางก่อน เนี่ย ตางสัญญาณตางลำปางดีอยู่นะ สัญญาณตางอันเมืองฝาง ป้ออี่แม่ว่าเบิกเบิกเบิก สัญญาณตางเมืองฝางตี้ฮับไป เป๋นสัญญาณตี้อาจจะเสียงซ้อนกั๋นเนาะ เป๋นสองสามเสียงซ้อนกั๋นอยู่ เดี๋ยวต้านอาจ๋ารย์จ๋ำเริญ อาจ๋ารย์จ๋ำเริญ สิบหมื่นเนาะ ก็คงจะ เอา อันนี้สัญญาณจากตาง อันนี้สัญญาณจากตางอันนี้นะ จากตางดอยหล่อก็ฮู้สึกว่าจะมีเสียงซ่าๆ แต่เสียงตี้อันต้นสายตี้ของสถานีวิทยุเพื่อการศึกษาจังหวัดลำปางของเฮา ตี้อาตมาฟังอยู่ก็ชัดเจนดีนะศรัทธา แต่ของตางเจียงใหม่ฮู้สึกว่าถ้าจะมีปัญหาในก๋านส่งเนาะ ในก๋านฮับก๋านส่งกั๋นจะเป๋นอย่างใดก็บ่แน่ใจ๋อยู่เนาะ อันนี้จากลำปางศรัทธา จากลำปางก็ได้ยินชัดอยู่นะ นี่ จากลำปางนี่ชัดอยู่เนาะ สถานีวิทยุเพื่อการศึกษา โอเคเนาะ ศรัทธาญาติโยมตังหลาย เพราะฉะนั้นก็ตางปุ้นก็แก้ไขไปเนาะ ตางเพจก็ว่าไปเรื่อยๆ ก็แล้วกั๋น ขอบคุณนะ ทุกเสียงทุกสายตี้เปิ้นโทรมาแจ้งมาบอกกล่าวว่า โอ้ ต๋อนนี้สัญญาณตางเพจบ่ดีเนาะ เสียงมันซ้อนกั๋น สัญญาณมันซ้อนกั๋น บ่ฮู้กี่เสียงต้านอาจ๋ารย์นี่นะ ก็เป๋นเรื่องตี้ดี ศรัทธาญาติโยม อันใดบ่ดีก็แก้ไขกั๋นเนาะ ผ่อกั๋นจ้วยผ่อกั๋นไป ก็ขอบคุณตางศรัทธาตี้แจ้งมา ตะกี้อู้เถิงว่าตางงาน ตางอำเภอฝางเนาะ ก็ฝากไว้ตี้โยมแม่จงดีเชื้อกันทาเนาะ ความจริงโยมแม่เปิ้นก็แจ้งมา แต่ของโยมแม่จงดีเชื้อกันทา เดี๋ยวอาตมาจะรวบรวมดีๆ ก่อน แล้วก็ค่อยประกาศใน ในชั่วโมงตี้อันตังปี้น้องเมืองฝางเปิ้นได้ฮับฟังเนาะ ก็คงจะเป๋นพฤหัสหน้านะ สำหรับอันรายก๋านของตังโยมแม่จงดี เชื้อกันทา อาตมาภาพจะเอามาประกาศหื้อตังปี้น้องเมืองฝางได้ฮับทราบว่าตี้ต้านเจ้าตังหลายได้โอนเงินผ่านตังโยมแม่จงดี ได้เอาฝากเอาซองไปฝากตี้แม่จงดี เปิ้นได้รวบรวมและก็ได้ส่งรายก๋านมาตังโครงก๋านหล่อเตียนเข้าวัสสาปี๋นี้ได้ฮับฮู้แล้วเนาะ แต่เจ๊าก็มีโยมแม่จันเพ็ญ โยมแม่จันเพ็ญบ้านแม่คะเหมือนกั๋น ก็โทรมาแจ้งหื้อทราบเหมือนกั๋นว่า จะร่วมบุญในโครงก๋านหล่อเตียนเนาะ อย่างใดก็ดี ถ้าโยมแม่จันเพ็ญติดต่อตี้โยมแม่จงดีได้ก็เอาไปรวมกั๋นกับโยมแม่จงดีก็ได้ เป๋นก๋านสะดวกสำหรับก๋านรวบรวมของปี้น้องเมืองฝางว่าได้เต้าใด เต้าใด สุทธิเต้าใด มันจะได้ชัดเจนดีเนาะ ตังเมืองฝางเนาะ สำหรับตังเวียงป่าเป้า ศรัทธาอี่ป้ออี่แม่ตังหลาย ติดต่อผ่านตี้หลวงปู่พระครูปฏิภาณธรรมทินได้เลย หลวงปู่เป๋นภาระธุระแตนปี้น้อง แตนเครือข่ายคลื่นสีขาวตังอำเภอเวียงป่าเป้า ดูแลจัดก๋านอยู่ตังปู๊น ส่วนใผตี้อยู่ใก้ชิดติดเคียงกับโยมแม่นางคำอ้าย บ้านสันสลีเนาะ แม่นางคำอ้าย บ้านสันสลี อำเภอเวียงป่าเป้า ก็ติดต่อตี้แม่นางคำอ้ายก็ได้ ตี้สันสลีเวียงป่าเป้า ส่วนปี้น้องตังดอยหล่อเนาะ ก็ตี้ครูบาอาจ๋ารย์ของเฮา หรือว่าตี้ต้านอาจ๋ารย์วันใหม่เนาะ ปี้น้องตังอันเหล่ามณฑาทิพย์เนี่ย ตี้อาจ๋ารย์วันใหม่ของเฮาได้เลยเนาะ อาจ๋ารย์วันใหม่ก็จะรวบรวม เอาเป๋นรายจื้อมาจองกี่อันกี่แผ่นกี่แผ่น ก็จะได้จดรายจื้อมาวันเดือนปี๋เกิดหื้อเรียบร้อย ทำไมต้องจอง ทำไมต้องจด เพราะบางครั้งบางทีนี่ศรัทธา ถ้าเฮาบ่จดบ่จอง เฮาบ่ฮู้ว่า อันเปิ้นจะมีคนต้องก๋านเต้าใด เอาเต้าใดอะ ถ้าเฮาสั่งเตียนตี้ เตียนธรรมจักรมานัก ถ้ามันเหลือ มันก็เท่ากับว่า เออ มันก็ทุนฮอนก็ไปตกลงตรงนั้นไปเหีย ถ้ามันขาดมันก็บ่ดีกับศรัทธา โอ้ เปิ้นจะเอา เปิ้นตั้งใจ๋จะมาทำแล้ว ขาดไป มันบ่ปอเอี้ย มันก็เสียหายกับคนจัดงาน ก็อยากจะหื้อมันพอใก้พอดีตี้สุดอะ ขาดก็ขาดบ่ปอนัก ถ้าเกินก็เกินบ่ปอหลายเอี้ยเนาะ มันก็จะได้หันภาพว่ามันจะต้องใจ๊เต้าใด ต๋อนนี้เนี่ย เท่าตี้อาตมาได้สำรวจแล้วก็ได้วางสายเนาะ สายบุญตี้เปิ้นจะมาเป๋นเจ้าภาพตวยกั๋นในครั้งนี้ วางไปต๋ามจุดต่างๆ ในจังหวัดลำปางมี 50 จุด ศรัทธาญาติโยมต๋อนนี้ แต่กึ๊ดว่ายังบ่หมดเต๊อะ ยังมีศรัทธาญาติโยมตี้เปิ้นฟังรายก๋านแล้วเปิ้นแจ้งผ่านมาตางอาตมาว่า อี่แม่จะเป๋นสะพานบุญตวยเน่อ ตี้วังเหนือเน่อ โผล่มานี่แหมคน โยมแม่บัวโรยแรงจริง ศรัทธาญาติโยมตี้บ้านอยู่ใก้โยมแม่ แล้วก็ไปร่วมกิจกรรมตวยกั๋นตลอด ติดต่อประสานงานตี้แม่บัวโรยแรงจริงหั้นเลยเน่อ เขียนจื้อเสียงเรียงนามมีกี่คน แผ่นละ 20 บาทเท่านั้นนะ แผ่นละ 20 แผ่นธรรมจักร แผ่นเตียนธรรมจักรตี้จะเอามาหล่อเตียน คนละแผ่น ศรัทธา คนละแผ่น แผ่นละ 20 เขียนจื้อแล้วก็วันเดือนปี๋เกิดของเฮาติดเนาะ สำหรับตางวังเหนือก็ติดต่อผ่านโยมแม่บัวโรยแรงจริงได้เลย โยมแม่เปิ้นจะเป๋นสะพานบุญ ได้จดจื้อเสียงเรียงนามเอาไว้ แล้วก็แจ้งมาตี้อาตมาว่าของโยมแม่มีเต้าใด อาตมากึ๊ดว่าถ้าภายในต้นเดือนกรกฎา ศรัทธาญาติโยมตี้เป๋นสะพานบุญแจ้งยอดจ๋ำนวนมาเต้าใดนั้น ก็ยังมีเวลาตัน ถ้าสมมติว่ามันขาด มันบ่ปอ ก็จะสั่งทำเพิ่ม ก็ยังจะตันอยู่ แต่ว่าถ้าเฮาบ่จองไว้ก่อน มาถ้าเอาต๋อนตี้ใก้จะหมดแล้วเนี่ย มันก็จะทำหื้อเฮาสั่ง บ่สามารถจะสั่งเปิ้นทำตันเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ก็ขอทำความเข้าใจ๋ หื้อศรัทธาอี่ป้ออี่แม่ได้เข้าใจ๋ว่า ตี้จ๋ำเป๋นต้องจอง ตี้จ๋ำเป๋นจะต้องแจ้งจื้อเสียงเรียงนามมา ก็เพื่อจะได้ฮู้จ๋ำนวนตี้แท้จริงว่าจะได้เต้าใด บางพ่องบางคนเปิ้นก็บ่ได้เอาต๋ามอันนั้นน่ะ ศรัทธา เปิ้นเอาปู๋จามา อี่แม่ร่วมบุญตวยเน่อ อันอี่แม่บ่เอาเป๋นแผ่นละ ขอร่วมไปเต้าอั้นเต้าอี้ อย่างอั้นก็ได้ ศรัทธาญาติโยม เพราะปัจจัยทุกบาททุกสตางค์ตี้อี่ป้ออี่แม่ได้ฮ่ายฮอมมา ก็จะเอาไปเป๋นทุนในก๋านหล่อเตียน ฉะนั้นก็เท่ากับว่าเฮาได้บุญตวยกั๋นอยู่แล้วเนาะ บ่จ๋ำเป๋นต้องลงจื้อก็ได้ แต่บางคนว่า เออ ถ้าได้ลงจื้อแล้วมันก็แล้วใจ๋นะ เหมือนกับได้ปู๋จาเตียนเนี่ย ศรัทธาญาติโยม ก็ถือว่าต้านได้ปู๋จาเตียน ธรรมจักรเปื้อจะเอาไปหล่อเตียนแล้ว เตียนตี้เอาไปหล่อเรียบร้อยแล้วก็จะเอาไปถวายไว้กับวัดวาอารามต่างๆ ในอำเภอฝาง เปิ้นจะเอาไปจุดไปต๋าม สวดมนต์ไหว้พระ ทำกิจกรรมตางศาสนาตลอดฤดูก๋านพรรษาของเปิ้น บุญกุศลก็จะเกิดกับหมู่เฮาเจ้าข้าทุกท่านทุกคนเหมือนกั๋นเนาะ อันนี้ก็ขอแจ้งหื้อศรัทธาอี่ป้ออี่แม่ตังหลายได้ฮับทราบเนาะ บุญกุศลเนาะ โดยเฉพาะในเรื่องของก๋านตี้เฮาได้ร่วมกิจกรรมกั๋นนี้ กิจกรรมหล่อเตียนเข้าพรรษานี้ นอกจากจะเป๋นเรื่องของก๋านอนุรักษ์ฮักษาวัฒนธรรมประเพณีแล้ว สิ่งสำคัญก็คือเรื่องของก๋านจ้วยเหลือโรงเรียนขนาดเล็ก โรงเรียนบ้านทุ่งโป่งตี้ขาดครูบาอาจ๋ารย์สอนเหมือนกับอี่ป้ออี่แม่ตังหลายส่วนนึ่งเนาะ เฮาได้ร่วมบุญหล่อเตียนก็ได้แสงสว่างตางปัญญาอยู่แล้ว เตียนอันว่าแสงสว่างนั้นเป๋นตั๋วแทนของปัญญา เป๋นตั๋วแทนของวิชาในก๋านตี้จะดับทุกข์ของเฮาได้ ส่วนในก๋านหื้อวิทยาทาน หื้อความฮู้เป๋นตาน เฮาบ่ได้ไปสอนคนเดียวเฮา แต่เฮาได้หาปัจจัยสนับสนุนปัจจัยจ้างครู เท่ากับว่าเฮาก็เป๋นครูคนนึ่ง เฮาก็ได้เป๋นคนคนนึ่งตี้ได้ส่งเสริมหื้อละอ่อนได้มีก๋านศึกษา ฉะนั้นผญาปัญญาก็จะเกิดขึ้นกับเฮา เพราะเฮาได้หื้อวิทยาทาน วิทยาความฮู้เป๋นตาน ศรัทธาอี่ป้ออี่แม่ตังหลายก็หื้อเข้าใจ๋ได้แบบนี้ แล้วก็อีกส่วนนึ่ง บ่เท่าแต่ว่าไปจ้วยเหลือเรื่องก๋านศึกษาเท่านั้น ต๋อนนี้สถานีวิทยุ 106.50 เมกะเฮิรตซ์ ของวิทยาลัยสงฆ์นครลำปาง เป๋นสถานีในเครือข่ายคลื่นสีขาวของเฮา ได้ทำก๋านออกอากาศ เชื่อมสัญญาณกับคลื่นสีขาวหลายชั่วโมงต่อ 1 วัน ศรัทธา ก็มี เป๋นวิทยุตี้บ่มีผลกำไรจากก๋านประกอบก๋าน เพราะเป๋นวิทยุบริก๋านสาธารณะ ศรัทธา บ่ได้เอามาเป๋นวิทยุธุรกิจ ฉะนั้นจึงมีค่าใจ๊จ่ายส่วนตี้ตางวิทยาลัยสงฆ์บ่สามารถจะซัพพอร์ตดูแลได้ อย่างเช่น ค่าน้ำค่าไฟอะหยังต่างๆ ตี้จ๋ำเป๋นจะต้องใจ๊เดือน 4-5,000 บาท ตางครูบาอาจ๋ารย์คลื่นสีขาวของเฮา ผอ. สถานีวิทยุ 106.50 โตย แล้วก็ ผอ. มจร. วิทยาลัยสงฆ์นครลำปาง ก็ได้มาหารือกับพระนักเผยแผ่ตังหลายว่า เฮาจะจ้วยกั๋นอย่างใดได้พ่อง ครูบาอาจ๋ารย์คลื่นสีขาว ต้าน ผอ. พระครูอภิวัฒนวิกรม ก็เลยว่า ก๋านหล่อเตียนในครั้งนี้ ส่วนนึ่ง ปัจจัยส่วนนึ่งเฮาจะได้มอบหื้อกับตางวิทยุวิทยาลัยสงฆ์นครลำปางโตย ซึ่งก็เป๋นสื่อกลางสำคัญในก๋านทำกิจกรรมครั้งนี้ วันตี้เฮาหล่อเตียนนั้น เฮาก็จะใจ๊สถานีวิทยุของวิทยาลัยสงฆ์นครลำปาง 106.50 เมกะเฮิรตซ์เนี่ย ออกอากาศลิงก์สัญญาณเชื่อมสัญญาณกับคลื่นสีขาวตลอดวันโตย ศรัทธา พร้อมกับของสถานีวิทยุวัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ ของต้านพระครูสมุห์ วิศวัฒน์ วรกิจโจ ก็จะร่วมถ่ายทอดในวันตี้ 15 โตย อันนี้ก็คือสิ่งตี้เฮาทำงานร่วมกั๋นเนาะ ก็จ๋ำเป๋นจะต้องดูแลจ้วยเหลือ เกื้อกูลอุดหนุนซึ่งกั๋นและกั๋น ต๋ามโอกาสตี้เหมาะตี้ควร ศรัทธาอี่ป้ออี่แม่ วันนี้ได้อู้ได้จ๋ากั๋นเรื่องเตียนก่อนเนาะ ก็ขออัน ก่อนจะหมดชั่วโมงหมดเวลานี้ ก็ขอนำสาระธรรมมาแบ่งปั๋นอู้จ๋ากั๋นสักเล็กน้อย เปิ้นบอกว่าคนเฮานั้น คนตี้บ่มีความตุ๊กข์นั้นตึงบ่มี ศรัทธา อันว่าความตุ๊กข์นั้นเกิดขึ้นได้สองตาง ก็คือตางก๋ายและตางใจ๋ คนเฮาประกอบด้วย เรียกว่าก๋านเป๋นคนคนนึ่งเนี่ยประกอบด้วยสองส่วนด้วยกั๋นนะ ส่วนนึ่งก็คือก๋าย ก๋ายก็คือร่างก๋ายของเฮาตี้ประกอบด้วยธาตุสี่ อินทรีย์หก เนี่ย ตี้เป๋นตั๋วเป๋นต๋นของเฮา ตี้สมมุติว่าเป๋นคนนั้นคนนี้ เป๋นนายนั้นนายนี้ อันนี้คือส่วนของร่างก๋าย และก็ส่วนของจิตใจ๋ ศรัทธา คนเฮาบริสุทธิ์เพราะจิตใจ๋ บ่ใจ้บริสุทธิ์เพราะก๋าย ศรัทธา ก๋ายเฮานั้นโดยธรรมชาตินั้นเปิ้นบอกว่าเป๋นสิ่งปฏิกูล โน้มไปตางชำรุดทรุดโทรม แก้ไขอะหยังได้ยาก แก้ไขอะหยังได้ยาก เฮาบำรุงดีเต้าใดเต้าใดก็ต๋าม ในตี้สุดก็ต้องแตกดับไป เหมือนกับ เหมือนเลี้ยงไฟไว้ด้วยน้ำมัน พอน้ำมันหมด ไฟก็ดับไป บ่เคยฮู้สึกต่อผู้บำรุงเลี้ยงเลย อันนี้คือส่วนของร่างก๋าย ศรัทธา ร่างก๋ายของเฮา เฮาจะบำรุงเลี้ยงดูอย่างใดก็ต๋าม บ่หื้อมันชำรุดทรุดโทรม บ่มีใผสามารถทำได้ สุดท้ายมันก็ชำรุดทรุดโทรม มันก็แก่เฒ่าชราไป เปรียบเสมือนไฟ น้ำมันตี้เฮาเอาไปหล่อเลี้ยงไฟไว้ พอน้ำมันหมด ศรัทธา สิ่งบำรุงหมด ไฟก็ดับไป ฉันใดก็ฉันนั้น ส่วนจิตใจ๋นั้น เมื่อเฮาบำรุงรักษาดี ก็มีแต่เจริญรุ่งเรือง ผ่องแผ้วบริสุทธิ์ผ่องใส นำความสุขมาหื้อแก่ผู้ตี้อบรม จ๋นบ่มีทุกข์หลงเหลืออยู่เลย ศรัทธาญาติโยม แต่คนส่วนใหญ่เนี่ย มัวไปบำรุงร่างก๋ายหื้ออิ่มดีพีมัน หื้ออยู่ดีมีสุข สนองกิเลสตัณหาของตั๋วเก่าตลอดเวลา บ่เกยได้มาบำรุงด้านจิตใจ๋ บำรุงด้านจิตใจ๋เอาหยังบำรุง ศรัทธา สิ่งตี้จะบำรุงจิตใจ๋ของเฮาก็คือธรรมะ คือตาน ศีล ภาวนาเท่านั้นตี้เฮาจะบำรุงจิตใจ๋ของเฮาได้ กิจกรรมของครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวของเฮา ศรัทธาท่านทั้งหลาย ได้ทำในเรื่องของตาน ในเรื่องของศีล ในเรื่องของก๋านภาวนา กิจกรรมทุกอย่าง ศรัทธาญาติโยมตังหลาย บ่ได้ทำในด้านเดียว ในเรื่องของก๋านทำกิจกรรมในครั้งนี้นะ ก็อย่างก๋านหล่อเตียนในครั้งนี้วันตี้ 15 นั้น เฮาก็ได้ทำทานร่วมกั๋น ได้มาฮักษาศีล ได้มาฮักษาจิตฮักษาใจ๋ร่วมกั๋น นี่ก็คือสิ่งตี้จะเกิดประโยชน์กับศรัทธาญาติโยม วันนั้นศรัทธาญาติโยมจะได้หันพระสงฆ์องค์สังฆเจ้า อันเป๋นมังคละต่อก๋านหัน เปิ้นว่า สมณานัญจะทัสสนัง ก๋านได้หันครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า เป๋นมงคล โดยเฉพาะอย่างยิ่งจะได้หันศรัทธาญาติโยมคลื่นสีขาว แต่งชุดสีขาวมาร่วมกิจกรรม เป๋นภาพตี้ติดต๋าติดใจ๋ ทำหื้อจิตใจ๋ปลื้มปีติ มีความสุข มีความผ่องใส ก็จะมีความสุขเนาะศรัทธา เอาละเนาะ สำหรับวันนี้อาตมาภาพได้อู้จ๋าสนทนากับศรัทธาญาติโยมเป๋นเวลาพอสมควร ก็จะแบ่งปันเวลาหื้อศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลายได้โทรมาตั๊กตาย โทรมาอู้มาจ๋า ตังเมืองฝางสัญญาณดีแล้วยัง อ่ะ โทรมาอู้มาจ๋ากั๋นเน่อศรัทธา โอ้ อันนี้ฟังอยู่ตังเจียงใหม่ คุณโยมพ่อน้องพรรัตนัง ฟังอยู่เจ้า ชัดเจนดีท่านนี่นะ อันนี้ฟังจากเฟซบุ๊กกา ถ้าฟังจากสถานีบ่ฮู้เป๋นใดเนาะ สถานีตังเจียงใหม่ว่าอย่างใด ตะกี้ยายแป๋ม จอมจันทร์นะ โทรมาตังใดนี่ โทรมาตังอันเฟซบุ๊กกา เออ น้องแนง น้องแนงตะกี้นะ เออ บ่ได้ฮับเน่อ เอาโทรศัพท์เครื่องนั้น เอาโทรศัพท์อันเป๋นโทร เป๋นไลฟ์สดศรัทธา อาตมาบ่สามารถจะฮับได้ 080 เน่อ 8844173 อ่ะ โทรมากั๋นได้แล้ว 0808844173 ใผสะดวกก็โทรมาได้เลยนะ โทรมาอู้มาจ๋า โทรมาเป๋นสะพานบุญก็ได้เน่อ เอ้า อี่แม่อยู่ตี้ไหน อี่แม่จะเป๋นสะพานบุญหื้อ อี้นะ บอกได้เลย โอ้ อะหยังมาตุ๊ดๆ แล้วก็หายไป แม่อัน แม่สีทอนจมฟองนี่ ฮะ เออ ยังบ่โทรเมินๆ น่ะ ตุ๊ดๆ สองกำหายไปเลยน่ะ เจริญปอน เสียงดีก่อยายพร ฟังได้ก่อ จ้าเจ้า เออ ฟังได้ก่อ ตังเจียงใหม่ ฝนตกขนาด ฮะ ฮะ ฝนตกขนาด โอ้ ฝนตก บ่ได้ยินกั๋นเนาะ บ่ได้ยิน โอ้ เจ้า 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 สาธุเน่อยายพรเน่อ ขอบคุณ เออ อ๋อ เดินทางปลอดภัยเด้อ สาธุ สาธุ โอ้ แม่ยายพร ฝนตกว่ะ เจริญปอน โยมแม่นวล เจ้า ไหว้สาเจ้า เฮ้ย ก็ตกเหมือนกั๋นเนาะฝน โอ้ ล่ะ ตังลำปางบ่ตก เฮ้ย ไปตกเจียงใหม่เนาะ เจ้า นั่น ลูกว่ามาก้าดอยนางแก้ว ไปไก๋แม่ อันพูกก่อนเน่อ อันพูกตี 5 จะออกเดินทางไปเถิงปู๊น 7 โมงแม่ เออ อันจะสตางค์ไปหอมหั้นเอาแม่ แม่กั้นว่าแมลงนี่แม่จะไปโอนหื้อนี่เนาะ เออ อี่แม่ก็ไปละวันพูก ไปก่ะ เออ ไป ไป เออ ปี้น้องตังเจียงใหม่ไปปะกั๋นปู๊นเน่อ เฮาก็จะไป วันพูกแม่จะเนี่ยไต่ น้ำไปหื้อเน่อ อ๋อ ได้ก่ะ สาธุ สาธุ เจ้า บอกตุ๊ลุงเน่อ เฮาไปเถิงอัน 7 โมงเน่อ เจ้า สาธุ กับ มารอตุ๊ลุงเปิ้นก็ว่า มาเน่อเจ้า เจ้า แม่ ไปแน่นอน เจ้า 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 ลูกว่า เจ้า ไปเนาะแม่เนาะ ไปกั๋นปู๊นเน่อ แม่ศรีทอน จ้า จ้า เจ้าแม่ ฟัง อะ เจ้า ว่าเลย ฝนตกก่อ ฝนตก ก่ำลังมืด อ๋อ อันดอยสะเก็ดตกลุ่มๆ หั้นน่ะ กะ ดอยสะเก็ดสันกำแพง แม่อยู่ไหนดิ เดี๋ยวนี้ อยู่อันสุนทรมุนี วันพูกจะไปร่วมงานตี้ดอยนางแก้ว อี่แม่เปิ้นสืบจะต๋าปาเน่อ กะ อ๋อ ฉีดมันจอนรองเท้าหน่อย เจ้า ไปติ๊กๆ ซื้อรองเท้าบ่จับกู้อะแม่ ไปเตียวจริงๆ อะ สาธุนะแม่ ปันเขาคนน้อยเนาะ ลา จะได้ไปอันนี้แบบนั้น อันนั้นก่อยถามทีหลัง เจ้า อ่ะ โอเค เจ้า อ่ะ สาธุ เจริญปอน เจ้า กราบไหว้สาเจ้าต้านมหา 5546 นี่ใผจ๊ะ อี่แม่ แม่สลินทิพย์ อ๋อ อี่แม่เปลี่ยน เปลี่ยนเบอร์เหรอเนี่ย เออ มันเครื่องนี่มันเปิดอันเป็ดนี่ด่ะ อ๋อ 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 แม่สลินทิพย์ เจ้าแม่ สลับกั๋นเจ้า แม่อยู่กรุงเทพฯ ล่ะ เพราะว่าอันใจ๊สองเครื่องเจ้า เครื่องนั้นเปิดกั๋น เปิดกั๋นเฟซบุ๊กอยู่ก็เลย อ๋อ เรื่องนี้ แม่อันพิมพ์ไปจานว่าอันแม่อันจองแจนไว้ 10 แผ่นเจ้า อ๋อ เจ้าแม่ แม่จอง 10 แผ่นน่ะ แม่เตรียมไว้ 10 แผ่นน่ะ อ๋อ เจ้า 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 แล้วก็เดี๋ยวใก้ๆ ก็จะโอนตังค์ไปเน่อ เจ้าแม่ ยังเหมือนอยู่เนาะ เหมือนอยู่แม่ เหมือนอยู่ นะ บอกไว้ก่อน ดีแล้ว จองไว้ก่อนนะ ดี เขาจะได้ฮู้จ๋ำนวน ใจ้ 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 นะกะ เจ้า เจ้า เดี๋ยวจะถามลูกด้วย ลูกเขาจะเอาด้วย ก็จะโทรไปหาตังค์ เจ้าแม่ สาธุ ขอบคุณแม่เน่อ เจ้า เจ้า กราบไหว้สาเจ้า สาธุ บุญรักษาแม่ เจริญปอน ปี้ เสียงดีแล้ว จะได้เป๋นเบ้อเป๋นบ้าหยังอย่างใดตะกี้ ฮะ อดใค่หัวป้อมได้ เบิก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  เออ เสียงเบิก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  โอ้ เคยได้ยินด้วย ก็นาน เคยได้ยินแล้ว เคยได้ยินเสียงอย่างใด เสียงเบิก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  ก็มันเสียงสองสามเสียงซ้อนกั๋น เบิกเบิกเบิก ฟังบ่ฮู้เรื่องแล้วก็อย่างนั้นนะ เจ้า ขอบคุณอี่แม่เน่อ เจ้า เจ้า ดีแล้ว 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 เนี่ย อ้าว เจริญปอน 2923 จากไหนเจ้า จากบ้านแม่ไหล บ้านนาบัว ตำบลแม่ยาว อำเภอห้างฉัตร จังหวัดลำปางเจ้า โอ้ แม่ไหลกา เจ้า นาบัวอยู่ตี้ใดเนี่ย นาบัวนี่ เออ ลูกนี่ก็ไปบ้านแม่ของฉันเนาะ ฮะ ลูกบ้านแม่ไหลไปก็ไปบ้านแม่ของฉัน บ้านแม่ของฉันอยู่ไหน อยู่บ้านแม่ไหลออกไหนฮะ เออ นะ แม่ฟ้องจันทร์หยัง แม่ฟ้อง ทางเส้นใดแม่ฟ้องจันทร์เมียงมาลา อ๋อ แหละ นาบัว บ้านนาน้ำมัน เออ นาบัวนี่ห้างฉัตร ไปตางอันบ้านอัน ไปตางอันทุ่งเกวียนนี่ได้ก่อนี่ แม่เฮาจะเดิน เจ้า ได้ล่ะ เจ้า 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 อ๋อ อ๋อ มาตางนั้น อ๋อ แม่ไหลเนาะ บัวไหลก็ว่าไหลมันได้ เจ้า แม่ไหลต่างถิ่น นามสกุลต่างถิ่นเนาะ บ้านนาบัว เอ่อ ต่างถิ่น พระอาจ๋ารย์ พระอาจ๋ารย์นั่นคนอันเมื่อก่อนนี่รันนี่เปิ้นก็มาเอาฟ้าเอาครัวเปิ้นบอก โอ้ ต้านอาจ๋ารย์เปิ้นไปขับขวยเก่งจะตาย น่ะ เออ เดี๋ยวก็เตรียมไว้นี่น่ะเหมาะ บอกให้เปิ้นมาเอาเหมาะ โอ้ ดีละแม่ สาธุเนาะ เป๋นสะพานบุญจ้วยกั๋นเนาะ เจ้า เจ้า ขอบคุณแม่เน่อ อาจ๋ารย์ฝนตกก่อเจ้า ฝนตกแม่ วันนี้ฝนตก เดี๋ยวถ้า ประมาณวันตี้ บ่าเดี่ยววันตี้หยังนี่แม่ วันตี้ 8 9 10 ประมาณวันจันทร์ วันจันทร์เนี่ย ถ้าจะได้ ว่าจะเดินไปแอ่วตางปู๊นนี่นะ เดินแหมสัก 10 วัน เดินแอ่ว โอ้โห มาขอ มาขอโทรหากั๋น เจ้า จะเดินแอ่วตางปู๊น โอ้ สาธุ บอกกั๋นว่าจะมาเวลาใดวันใด เจ้า อี่แม่ ขอบคุณแม่นะ จะได้ปะกั๋น จะได้หันหน้าหันต๋าเนาะ เจ้าแม่ จ้า จ้า ขอบคุณแม่เน่อ เจ้า ไหว้สาเจ้า ไหว้สาเจ้า สาธุ สาธุ เจ้า เจริญปอน อี่แม่ โอ้ ใผมานุ่ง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 หลายผู้แหมวะ เออ เปิ้นใก้ไลฟ์สดเขาก็ตึงบ่ฮู้เรื่อง เจริญปอนนี่แม่ เป๋นไผมา เจริญปอนแม่อู้เลย โอ้ รับปิ๊งกันละ โอ้ คุณโยมเอ้ย เขาไม่รับก็วางสายเถอะ เอา ศรัทธาญาติโยมตังหลายเนาะ ขอบคุณอี่ป้ออี่แม่ตังหลายเนาะ ตี้ติดต๋ามฮับฟังรายก๋านสาระธรรมยามบ่ายเนาะ ตี้ตางสถานีวิทยุในเครือข่ายของคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยเมตตาของท่านอาจารย์พระครูอภิวัฒนวิกรม ต๋อนนี้ก็เป๋นรายก๋านจากตางจังหวัดลำปาง อาตมาภาพ เจ้า อี่แม่ เดี๋ยวฟังเจ้ามาแล้วเนาะ เจ้า ผมฮับจ้างใช้บัญชีมา ฮะ ตอนนี้ผมฮับจ้างใช้บัญชีเปิ้นนี่ ม่วนดีแหละ ฮับจ้างนะ มา วันเจ้า วันเตี้ยง เตี้ยงนี่มาเถิงดี 10 โมงป๋าย 10 โมงเกือบ 9 โมงเกือบ 10 โมงก็ได้ละ 250 บาทละอย่าง โอ้ย เออ ก็เยียะไปก่ะนะ เยียะเอาม่วนป้อก่ะ ไปฮักโหมหื้อเจ้า กุมก่ายาทาอันหลังทาแอวกั๋นนะ หึ โอ้ กุมก่าเอาหอมมันนี่เหรอเนาะ หอมซื้อกิ๋นไปก็ป่าก็หาโตยอะก่ะ เออ ดีแล้ว ได้บุญ ได้บุญกับบ่ากับแฮงตั๋วเก่าเนาะแม่เนาะ แฮงตั๋วเก่าตั๋วนี้อะก่ะ สาธุแม่ บุญนักบุญหนาละ เออ ภาษาเนี่ยมัน เออ เจ้าแม่ ขอบคุณแม่นักๆ เจ้า เจ้า สาธุเจ้า เจ้า อ้าว อี่แม่ว่าใด เจ้า อ้าว วางสายละ อ่ะ เอาละเนาะ ศรัทธาญาติโยม เวลาหมด หมดเวลา ก็ขอนำรายก๋านจากศรัทธาญาติโยมไปเพียงเต้าอี้ สักกำจ๋ำล่ำ จะได้ปบปะกับครูบาอาจ๋ารย์ของอาตมาอีกท่านนึ่ง ท่านพระครูสิริธรรมบัณฑิต จะเข้ารายก๋านต่อจากนี้เนาะ สำหรับชั่วโมงนี้ก็ขออำนวยปอนหื้อศรัทธาญาติโยมตังหลายอยู่ดีมีสุขเน้อ อายุ วัณโณ สุขัง พลัง เจ้าแม่ ฮะ เดี๋ยวก่อนแม่ เออ วันพูกได้มาบิณฑบาตนะแม่ ไปตี 5 บึดจะแจ้งในรายก๋านหันกำแม่ เจ้า ขอบคุณเจ้าแม่ เจริญปอนแม่